আসসালামু আলাইকুম, হক্কল ভালা আছো নি? আলহামদুলিল্লাহ, আমরা ভালা আছি। তো ওই একটা হান্ডি যে দেখরা, ইটা আমার ভাতের হান্ডি, বুঝছইন নি? আর ওই দেখউক্কা, ওই যে ভাতের যে পানি ঝরানি লাগে, ওই যে মার যে আমরা ঢালি আর কি, একবারে রেডি কইরা দিলাইছে। তো ওরকম একটা হান্ডি যদি আপনারা কিনিলাইন, তো ভাত খুব ইজিলি রানতা পারবা। আমি 5 বছর ধরি ওই হান্ডির মাঝে রানরাম। আর ওই হান্ডিরে ওলাখান ঘুরাইলে ইটা লক অই যায়, পরে ইটা আর টানলেও আর আইতো নায়। সো, ভাত তো রান্ধিরাম, ভাতের এখন উতরানি আইছে। একটু সময় বার চাইরাম, দেখতাম অইবো একটা চাউলর মাঝে চেক কইরা যে ইটা অইছে নি। তো একটা চাউল অই গেলেই বুঝিলিতাম অইবো যে সবটি চাউল রেডি অই গেছে গি। তো আমি পানি ঝরাই লিতা পারমু, মাররে নিজাইতা পারমু, বুঝছইন নি? ও, লাগের তো অই গেছে, রেডি অই গেছে গি। এখন ইটার ব্যবস্থা করা লাগবো। ওই যে দেখরা ফড়া নানি, ওই দেখো ফড়ার মাঝে একটা আংটা আছে, ওলাখান লাগাইলিমু, লাগাইয়া ওই আমি ওলাখান দিলাইমু, আর ফড়া আইতো নায়, তত টানমু না, আইতো নায়। আর কিতা করলাম, ওলাখান আইন্না সিঙ্গর ফারো রাখিলিলাম। রাখার ফলে সব মার ইতা ঝরি যার, বুঝছইন নি? আমার কুনু কষ্ট নাই, ইটা অটোমেটিক অই যার গি। সুবিধা অইলো কিতা, ওই ধইরা রাখা কি, ধইরা রাখা লাগে না, বেশি সময় ধইরা বওয়া লাগে না। ইটা এমনে ওলাখান কইরা রাখিলিলেই সব পানি আর কি ঝরি যিবো গি। খুব ইজি অয়, আর কুনু কষ্টও লাগে না রানতে। তো আশা করি আপনারা বুঝতা পারছইন আমার হান্ডিটা কত ভালা, আমারে কত হেল্প করে। আর আপনারা হকলরে ধন্যবাদ ভিডিওটা দেখার লাগি। সো আলহামদুলিল্লাহ, আমার রান্দা বাড়া শেষ অই গেছে গি, দেখছইন নি, সবটা ক্লিন উলিন করিলিছি গি, সবটা ধইয়া ধাইয়া রাখিলিছি গি। তা একলা একলা কি করা লাগে, কষ্ট মষ্ট কইরা কিতা করমু, কেনে তো কেউ আর হেল্প করার নাই, বুঝছইন নি? So thank you everyone, thank you for watching my video. যদি আমার ভিডিও আপনার ভালা লাগে, প্লিজ একটু ফলো করবা আমার পেজটা, বুঝছইন নি? আল্লাহ হাফিজ।